사랑하는 사랑 사랑하는 게임 사랑하는 게임 싸우불 로우지 오 쎄졌네 여기서는 ATxtγα 챔수 우승한 적이 있거든요 제가 떠난 다음에 바로 우승하더라구요 오 린가드 다 알죠 다 인사한다 링가드 왜 메인? 수비해야 되는데요 내가 뭐 뺏어 오! 아브라함 헤딩 와 미쳤다 와 미친 헤딩 파워봐 야 내가 어그로 끌어줬다 야 이뻐요 골치 개기여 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 나 여기 올라왔어 왼발 슈우우우우우우우우우 우아 잉글랜드로 날라가는 아 페란 토레스 페란 토레스 리스 제임스 와 미친 수비도 그래도 얼추하네 우리 팀도 다카 와 여기는 풀빼기 골을 쳐넣나요? 호베르투 카를로스 아닌가 와 제대로 들어갔다 카를로스가 재림했다고 빵골 빵도 다시 몇 년 전 링가드로 돌아간 걸까요? 나이스 우리도 역시 포스트 오날두 거의 로지랑 비슷하게 넣었다 약간 비슷하게 왼발 슛으로 어? 아 잠깐만 아 미친놈아 히메네즈 새끼 이거 돈 먹었네 에이티한테 저 일부러 잘했어요 저거를 저렇게 와 미... 히메네즈 씨 막는 척하는 거 봐 역겹다 내 심장은 파탈루냐에 있다 새끼들아 마드리드의 그것과 비교할 수 없지 자 내 심장의 색깔을 보여주겠어 파탈루냐 색깔은 무슨 색깔이죠? 잘 모르겠는데 노랑 빨강이에요 색이 두 가지네 71분이에요 하콜에 자라다가 나가고 그래도 자비처인가요? 자비처 들어왔네요 우리 중거리 볼 수 있을까 싶어 자비처 자비처 중거리... 할... 거리는 지났고 뭐 하냐? 바물 못 잡았나 저거 야 와.. 링가드 슈우우우우우우우우우우우우우우웅 으구웃 reel AT새끼들 좋아하는거봐라 AT팬들 박수치는 Global 어! 시메우네다 결국 아들내미'를 데리고 와버린 시메우네 돼요 혈염 내보내려고 10년을 존버했어 이건 인정이지 퍼거슨도 옛날에 아들 잠깐 내보냈더만 완전 90 몇 년 이럴 때 있죠 포체티노는 아들 못 내보냈지 포체티노 아들 토트넘에 있었는데 아이고 지랄 역시 에이틴은 넘사인가 동점골이라도 넣자 이따구로 주면 못 넣어요 자 올리는거 두고 올리는거 두고 링가드 슛 안녕하세요 아 이렇게 감기면 어떡해 와 링가드 째려보는 에이틴 마드리드 팬들이에요 어디 키스신인가 잘한거죠 이 정도면 그럼 몇등 아 3등이야 어떻게 되먹은 리그야 오 아스피 쿠르투아 여기 첼시인가 자 레알의 선발라이너 쿠르투아 골키퍼가 아직도 해먹고 있고 그리말도 그리말도 줄레 오콘에 라스펠리프에 다 발베르데 로우자 로콩가 후보에는 아센시오 에스포지도 이거 레알전도 레알전인데 순위에 그게 되거든요 자 뛰어 나이스 에이 조금 아쉽다 뭐지 이건 뭐지 오 링가드의 기점에서부터 시작한 어 원래 원래 열정이지 어 야 더용이 좋았다 더용이 미쳤어요 패스가 방금 크로스인가 패스인가 저게 레알 별거 아니네 왠지 이길거 같아라 여기서의 마드리드네 에이틴마드리드네 마치 맨시티한테 맨체스터를 잃어버린 맨유 느낌이랄까요 밑에죠 오케이 좋았으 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 오 내놔 슈우우우우우 미드필더즈니 압박이 어 아 역시 비니시우스 주니어 네이마르 주니어 축심만이 단다는 주니어의 칭호를 단 브란진의 축심만이 달죠 야 날카로우네 날카로워 와 간결한거 봐 오케이 아 근데 1대1이네 뭔가 좀 아쉽다 비었다 갈까 말까 야 리가 잘 찔러졌다 근데 이거를 골로 넣을 줄 몰랐네 니어로 아 역시 14번이지 역시 쿠티녀는 얼굴 진짜 잘 떴다 왜 나가 뭐야 너 아 저번부터 점유율 계속 지고 있었어요 아 그래 역습형 바르셀로나로 바뀌어버린거지 이제 슛 아 자 2대1인데 이대로 끝났으면 좋겠죠 이대로 끝났으면 좋겠네 뭐야 더용과 비니시스의 친근함 역시 둘다 바르셀로나 레알에서 이렇게 오래 뛰다 보니까 끝 아 i wanna be happy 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 e e day and night wanna be alright happy e e I wanna be lovely, lovely, lovely Bold and bright, wanna find my light Lovely